占卜解密，风水命理，科学与神秘学结合，仲有一份帮到你。够啦！你做咩唔洗碗啊？专家话啲碗唔可以用水浸噶。呢两个女人真系好烦。生仲在前，我一定要结婚生仔。点解要强调二十五呢？佢一把年纪噶啦，四舍五入三十岁。喂呀，有乜 skip 晒噶？前戏都好重要噶。好心理啦，嚟嚟去都系咁嘅，又唔系未试过。要唔要帮你睇下 Peter 定阿 Jack 好啊？五十分、七十五分、六十几分，你一百分。吓？情人节喎，使少钱氹我女朋友都要啩？我唔会帮自己卜卦。点解啊？知道又点啊？唔系你想要嘅，你都唔跟住行啦。Hi， 系咪可以同居啊？可以啊。